ผมก็สิเอาความจริงมาเว้าเล่นคือเก่าหั่นล่ะ ผมให้โอกาสคนล่ะ ผมแนมเบิ่งคนที่ผมให้โอกาส ผู้เขาปรับปรุงแก้ไขในตัวเจ้าของโลด ผมก็โอเคนะ เพราะว่าผมก็ส่องอยู่ ถ้าคนบางคนนี่ให้โอกาสไปแล้ว เขายังทำตัวคือเก่า ถ้าผู้อื่นบีบแนวนั้นแนวนี้ จะมาปรับปรุงแก้ไขในตัวเจ้าของ จะมาแก้ปัญหา ผมว่ามันบ่แม่น คนเฮาให้ได้โอกาสได้เวลา เขาต้องรีบปรับปรุงแก้ไขเจ้าของ รีบแก้ปัญหาในตัวเจ้าของตั๊ว มันจั่งแม่น เงินผมที่ปล่อยไปกู้ไป มันบ่งอกเงยออกดอกออกผล แล้วผมก็อยากให้ผู้อื่นที่เขามีความรับผิดชอบกว่าหั่น ผมเฮ็ดธุรกิจเด้ครับ ลูกเต้าผมกินก็ใช้คือกัน มากู้มายืมผม ผมให้ซื่อบ่เป็นดอกครับ ผมก็สิคิดดอกคิดหยังหั่นน่ะ ไปตามสัญญา แล้วเฮ็ดจั่งใดซั้นน่ะ ก็ต้องหามาคืนผมตั๊ว คันรับปากแล้ว บ่ว่าผู้ใหญ่เด็กน้อย คันเฮ็ดบ่ได้ มันก็เสียเครดิตตัวเจ้าของ มันก็เสียผู้ใหญ่ เสียเด็กน้อยคือกัน มันก็สร้างความหนักใจให้ผมแหละบาด คันเฮ็ดบ่ได้ หนักใจแล้ว ผมก็บ่อยากอยู่จุดๆ นั้นแล้ว ก็อยากเอาไปผู้อื่นที่เขามีความรับผิดชอบกว่าหั่นแหละเนาะ มันเสียเวลาหลากหลายตั๊ว หั่นล่ะ จั่งว่าผมเบื่อ คันบ่เว้าแฮงหนักไปกว่านี้ คนเฮานี่แฮงได้ใจ แต่เว้าขนาดนี้มันยังบ่สนใจอยู่หั่นนะ สิ้นเดือนน่ะสิลงไปเคลียร์